10편 재백 13편 할렐루야 여호와의 종들아 찬양하라 여호와의 이름을 찬양하라. 이제부터 영원까지 여호와의 이름을 찬송할지로다. 해돋는 데서부터 해지는 데까지 여호와의 이름이 찬양을 받으시리로다. 여호와는 모든 나라 위에 높으시며 그 영광은 하늘 위에 높으시도다. 여호와 우리 하나님과 같은 자 누구리오 높은 위에 앉으셨으나 스스로 나추사 천지를 살피시고 가난한 자를 진토해서 일으키시며 궁핍한 자를 걸음 무더기에서 드셔서 방백들 곧 그 백성의 방백들과 함께 세우시며 또 인퇴하지 못하던 여자로 집에 거하게 하사 자녀의 즐거운 어미가 되게 하시는도다. 할렐루야.